도당산 넝콜 청미처럼 박동기 청미넝콜 당장 너머 책보맨 친구들 등에 업혀 우는 동생 따라 울어버린 이른둥이 등에 업힌 책가방 이제사 학교 가니 웃어버린 듣도 보도 못한 미디어 공부 난생 처음 배우는 신기한 카톡 도당산 넝콜 청미 사진 보내는 할머니 예뻐요 76 박동이 인생 넝콜 청미처럼 활짝 폈지요 도당산 넝콜 청미넝콜 도당산 넝콜 청미